এরে, কইরাম অলান তুমার ঠুট দিয়া তুতা দি চুমাইয়া চুমাইয়া চা খাইরায়। আমারে কুছ যাচছ না দেখি। আমারে যাচতায় না নি একবার, প্রাণের স্বামীরে একবার খাওয়াইতায় না নি? দেখিও তো, প্রাণর স্বামী, জানর স্বামী, কইলজার স্বামী, ঠিক আছে সকলতা। চা তো তুমি সকালে খাইছো, আমি খাইছি না, অর লাগি আমি বইয়া খাইরাম। এরে, গত কাইল রাইত কিন্তু আমার আর তুমার বাসর গেছে। আজকে কিন্তু আমরা ভালোবাসার গভীরতা আরো বেশি অইতে আছে। দুইজনে এক কাপো, তুমি এক চুমুক, আমি এক চুমুক, আমি এক চুমুক, তুমি এক চুমুক দিয়া খাইতাম পারতাম। এরে, আমারও তো ভালোবাসার মাত নাই, অখন আর ভালা লাগে না। ঘরো দেখছি ফ্রিজ খালি, বাজার নাই, একটু বাজারো যাও। ইতা কিতা কইলা শাবানা? বুঝলাম না, মাত কথায় বিলকুল আরাম পাইছি না, খালি জলের জলের লাগের গি রে। ভালোবাসার মাত কথার মাঝে কাঁচা বাজার, মাছ তরকারি, শুটকি আমাই লোক, শুটকির যে গন্ধ। শাবানা, বাজারো না গেলে অয় না নি? অইতো না কেনে? অইবো। ঘরো গিয়া হুতি থাকো, আমার কিতা? না খাইয়া থাকবায়? হ্যাঁ? সরকাতুন্নেছা শাবানা বেগম। না খাইয়া থাকমু কিলা? জান তো হয়তো তুমি জানো না, নয়া বউ আবার। মনাই মিয়া এমনেউ দুই কামড় বেশি খায়। আচ্ছা, আমি বাজারো যাইরাম। এরে, তুমার লাগি জিনিস কিতা কিতা আনতাম, কও চাই? আমার লাগি কুন্তা আনা লাগতো না। আর আমি যদি কওয়াত লাগি না নি অখন, লিস্ট এখান লম্বা অইযিবো। ইটা ঘুরাই দে। ভালা লাগে না? না, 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 আমার ভালা লাগে না। তুমার আশি কিন্তু খুব মায়া লাগে। আচ্ছা, কও। আচ্ছা, আমার আশি তুমার হুনবার কাম নাই। তুমি যে বাজারো যাইতায়, পকেট গরম নি? পকেট গরমও না, ঠান্ডাও না, ঠাইয়া। পকেট যখন ঠাইয়া তুমার, তাইলে শাবানার মুখর বাণী হুনার কুনু দরকার নাই। না, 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 ইলান অইবো কিলান রে? তুমারে অত কষ্ট করিয়া, বিয়া করিয়া, বুঝছো নি? আমি বাড়িত আনছি। তুমার মুখর যদি দুখান বাণী না হুনি, আমি মনাই মিয়ার কিতা কইলজাত আরাম পাই, মানে বিলকুল আরাম পাইতাম না, বুঝছো নি? আর পকেট না নি, এমনেউ গরম আছে, তুমার কথায় গরম অইগেছে। কে ঘুরে? আমি পাইছি। পাগল, তুমি এখন আমি থাকমু কিলা বে? হ্যাঁ? এরে, ও আমার বউ, ই আমার আফের তাও বলো, ও সাহেব, ইগুতারে না মারি, আমার গালো বেট্টাত তেগু চড় মারিলায় না কেনে? তুমারে মারতাম না নি? কুন দুঃখে যে আমার ভাইয়ে পাগল অকলাইন তো টানা মারি বিয়া দিছলা, একমাত্র আল্লায় জানে। কি জুরে দেখলায় নি, আমার ফিটর মাঝে প্লেট দি মারলো। আমার ভাইরে জানাইতে অইবো বিষয়টা, না জানাইলে অইতো নায়। আমি কিতা দেখিয়া মারছি নি, ভাবির ঘরর ভাবি কুনানোর? প্লেটর মাঝে ফুক আছিল, আমি উড়াইয়া ফালাইছি, কার চড় লইয়া পড়ছে, আমি দেখছি নি। হে, বিয়াদ্দবর বিয়াদ্দব কুনানোর। মুখে মুখে মাতস মানে, একবারে যখন নিমু বা, যাই আমার ভাইটা, কইতে অইবো। ভাবির ঘরর ভাবি কুনানোর, তুমি মাততায় কেনে? আমার ভাইয়ে মারলে মারবা আমারে, তুমার মাততায় কিতার লাগি? এই, অনো আয় চাই। কি চিন্তা করে বাচ্চা, তোরে কিতা করতাম তুই ক। কেনে, আমি কিতা করছি? জানে তো করবা উঠ। ওরা কি আলো? ভাবির ঘরর ভাবি, তুমি বহুত বড় স্বার্থপর। এই। আরে নিজর চিন্তা করলে, একলা একলা বিয়া করলিলায়। আমারে বিয়া করাইলে না। তুই ফেলাই টিকান, ফেলাই টিকান দেখিয়া পারলে না, দেখিয়া পারলে না। বরাবর, চকুর সামনে থেকে উড়িয়ে যাবি। ওই দেখো, কে গইল মারে পিছে, ওই দেখো। বাড়িত আইছে না নি? আস্তা আমরা নৌকা রাইজ। ওই যাবে না, দেখো গো। ভাবির ঘরর ভাবি, ওঙ্গা মাগো কানা কুনানোর। কি সুন্দর কতটা মারিছে আমার শরীর। আচ্ছা, যাই হোক, তুমি ভাই আছো, আমারে মারিছো। তুমার কথা কেউরে কইতাম না। তুমার ফেসি বউর কথা কইমু, আস্তা গাঁও। তাজ করি মারিছে আমার গালর মাঝে। ফেসির ফেসি কুনানোর। ফেসির ঘরর ফেসি কুনানোর। আমার লগে দাল দেখা, আমারে কুদায়। কালকে পরে তুই যদি আমার ভাইর বউ না অইয়া আমার বউ অইতে, তাইলে লাইতে, লাইতে, কুটলাইলে উনি। আমি বলে এক ভুল করি লাইছি বলে, দেবর হিসাবে। ইয়া, আমার উৎপাদন আমার গালো টাচ করি মারি তুই তেবা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, আমার ভাই গো কিতা? বলদর বলদ কুনানোর, মাউগা কানা কুনানোর। তার বউর লগে চাই দে। অখনো মাউগ মরি জানো কি রে? কাড়ারে ফুয়ার কাড়ারে ফুড়ি। দেখেন, আমিও এঙ্গা করি, আমার বউরে যে তুন্ডারে পিটাইমু। আমার চিনছে না, ডং ডাঙ্গো বুঝে না। কুন্ডের কুন্ডি, কুন্ডার কুন্ডা কুনানো। অন্তা কি জানো, উচ্চারে খবর বাদ দিছা। আমার, কিতা আতর আলী ভাই? কিতা অইছে? কারে মারি দিলে আর কারে কিতা? ঘটনা কিতা? জানোস না নি, আমার যেন মাউগা কানা আমার বড় ভাই। মনাই। এঙ্গা করছইন। ও আল্লাহ গো, এঙ্গা করি তো মাউগ বড়িদান অই গেছইন। কিলা, কিতা অইছে? আমি ভাত খানিত বইছি, বুঝিলাই তো। ভাত খানিত বইছি, ভাতর মাঝে ফুক, আমি দেখিয়া ডরাই গেছি। ইটা মারি ফালাইছে না নি, ইটা মারি অখন না নি, আমার যেন বলদ ভাবি এগু। ও মাউগা কানার বউ, ওগুর পিঠিত গিয়া পড়ি গেছে। ইয়াল্লা, ইয়াল্লা। তাই বলে নি টাস করি আমার গালো মারিতো। তোরে মারিছে? ওই, ওই। নয়া বউয়ে? ওই, ওই। তোরে মারিছে? আমার গালে টাস করি মারছে ওলা। আচ্ছা মারিছে ওলা। তোর ভাই সামনে আছলা? আছিল তো, এর লাগি তো আমি মাউগা কানা এগু। কুন্তা কইছে না? না, ইয়ার আমার কুদা। ইয়াল্লা, ইয়াল্লা, বুঝি লাইছি, বুঝি লাইছি। তোর ভাইয়ে তোরে গনাত ধরইন না, তুই যে সিধা নানি, অউ কারণে। ইয়াল্লা, ইতা সিধা বিধা কইলে অইতো না, দেখো নি। আমারে যদি কয়দিনর ভিতরে এঙ্গা না করইন না নি, আমি দেশা বেটার লগে ভাগিয়া যাইমু গিয়া। হেই বেবাট কুনানো, বেটাইন্তর লগে ভাগতে কেনে? তুই যদি ভাগতে অইতে তো বেটি লইয়া ভাগতে। ও, ফুড়ি দেশা করি না, ধরি না, ভাগাই লইয়া যাইমু গি। ও যে তুমি দেখছো না, যেন ইয়ালে মুরগির কুট্টি দেখে না নি, মুরুগ লইয়া যায় গি। ওলা আমি দেশা করে আমার তুমি ইয়ালে লাখান ফুড়ি ভাগাই লইয়া যাইমু গি। হেই বেটা, ওলান মানুষ লইয়া ভাগইন নি, মুরগির খাঁচার লাখান ধরিয়া লইয়া যাইবি। আমার একটা কথা কো, তোর যে ভাবি। পেজি ওগু, আল্লাহ, দে দইতান। আল্লাহ মাবুদ, কথা তো হুনতে নাই। তোর ভাবির কুনু ছোট বইন আছে? আছে, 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 এগু না জানছো না। এগু দে পেজি রে না, ওগু আমার ওটা করে, আমার মুখে দিছে, ওলা চোখ টিপা মারে। পাইছি, পাইলাইছি। এক কাম কর। ওগুরে মারতাম না নি? না, না। তোর ভাইর লগে বুঝিয়া, যেমনে হোক সিস্টেম করি ওগুরে বিয়া কর। বিয়া করিয়া তোর ভাবির উপরে প্রতিশোধ। ওই, ওই, একটা উম্মা দু, উম্মা দু, উম্মা দু। না রে বন্ধু, না। ইগু অইলো গি বাপের বোন, ইগু আমারে পিটবো। ইগু দে শয়তানি, কইলাম না নি রে, আমারে মারতে করে কান্দাত না নি। ওলা ডাকার, ওটা করে, ওটা করে। আরে না, ভাবির লগে ভাবির বইনরে মিলাস কেনে? সব মানুষ এক লাখান অয় না, যেমন আতর পাঁচ আঙ্গুলে এক অয় না। ওই, ওই, ইখান তো খারাপ কইছো না, আতর পাঁচ আঙ্গুল তো সমান নায় বা। আচ্ছা, আতর পাঁচ আঙ্গুল অখন দেখা লাগতো নায়, আমি যেখান কইছি অখন মাথাত গেছে তো। ওই, ওই, ওই। ও মনাইবার লগে মাতিয়া না নি, অখান একটা ব্যবস্থা কর, যেমনে হোক বিয়া করি ভাবির বইনরে ও বাড়িত আন। ওই, ওই, ঠিক কথা কইছো। আমি যাই গিয়া, আমার একটা দরকার আছে। আচ্ছা, আচ্ছা। বাদে দেখা অইবো নে। Tata. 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 যা। আতর আলী ভাই তো মিছা কুন্তা কইছে না, খারাপ কইছে না। ও পেজির ঘরর পেজি নানি, ও চোখ টিপড়িও ঘুরে নানি। বিয়া করিয়া নানি আমি তেল ছাড়া পরোটা বানাইমু। আর জাবানার ঘরর জাবানা নয়া বউ। তোরে আর তোর মাউগা কানা জামাইরে নানি আমি পিটমু, ওগুরে দিয়া পিটাইমু। চোখ টিপড়ি ওগুরে দিয়া পিটাইমু। টেঙ্কু রে আতর আলী, তোর তো গোষ্ঠীরে টেঙ্কু। ও ভাইসাব, ভাইসাব রে বো, তুমি তাড়াতাড়ি আও। আমি জানিও না চিড়িয়াখানাত হামাই গেছি। এ শাবানা, হুনো, রাগ, গুসা, মাইর, দরবার, অভিমান, বুঝছো নি, বউর লগে কটলা উঠলিও ডেকে ডেকেও লাগে। ইতা যদি ভাইসাবরে না হুনাইলে ভালা অইতো। ইতা কিতা লাগাইছো কও চাই? আর ই যে বাটে হুনাইছো না নি, বেজাল তো বড় অইযিবো। ছোট আর রইতো না, বুঝছো? মাততে সময় মনো থাকে না নি? এ রে, তুমি কিন্তু মাতি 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 না নি, অখন বেজাল বড় কররায়। তর্ক, এক নম্বরে বেটিন্তে যদি তর্ক করইন, তখন বেটাইন্তর মগজ খারাপ অই যায়, বুঝছো? তর্কর দেখছো কিতা তুমি? হ্যাঁ? কিতা দেখছো তর্কর? তার কত বড় সাহস, এ আমার পিঠের মাঝে প্লেট মারি দিল তুমার সামনে। তুমি কুন্তা মাতলায় না, আর তুমি কইরায় আমি তর্ক করি। এ রে শাবানা, হুনো, তুমি অইলায় গিয়া আমার নয়া বউ, আর আমার বাকি গুইছে আনি, ওরে সিধা সাদা মানুষ, বুঝছো নি? দুনিয়ার অতাও বুঝে না, হতাও বুঝে না। ও আচ্ছা, হুনো একটা কথা, না বুঝা বেবুতায় আনি, আকি নাগা মরিচো আত দিয়া মুখ ধইছে, বুঝছো নি? আকি প্লেট মারিছে তুমার উপরে, এদিন বুঝতো তুমার উপরে প্লেট মারলো রে, কও চাই। ইতা বিষয়ে রাগ অভিমান না করিয়া ভাইসাবরে ফোন দেও, আবার দিয়া উঠিয়া কও, "ভাইসাব, ইতা কুনু কিচ্ছু অইছে না, ইতা একটা ঢং ঢাঙ্গি অইছে, আর কুনু কিচ্ছু না", বুঝছো নি? কওয়াইতা না, তাইলে থাকি যিতা, বুঝছো? সব জিনিসটা নি জামাই বউর ভিতরে রাখার দরকার। যদি বারা মানষে যদি ইতা বিচার করে, তাইলে শরম। আর তো এলাকার মানুষ আছে না, ইতা উঠিয়া কইবো কিতা, "ইয়া আল্লাহ, মনাইর বউ ওলা নি, ছি, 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 ছি। 2 দিন অইছে না বিয়ার, দরবার দিয়ার, বাইয়া নেলছি, বিচার করছে।" বুঝো না কেনে? ভাইসাবরে না করে ফোন দিয়া, ধরো মোবাইল নাও। আমারে বুঝাইয়া লাভ নাই, আমি হুরুতা নায় যে তুমি আমারে বুঝাইতায়। যে কান্দুনি আরম্ভ করছো, কুনু লাভ অইতো নায়। ভাইসাব আউক্কা। শাবানা, তুমি আর বড় মায়ার বউ, বড় হুয়া করবো। তুমি যদি না বুঝো, তে কে বুঝতো? বাপ ধইরো না। ইয়াল্লা, তেলা ধাক্কা করিও না, তুমার আল্লাহর দোয়াই লাগে রে। আমার ভাই বুঝা বুঝছে না, এক কথা কইছে, শুনা। বারবার কেনে মাতরায় এক কথা? আমি কইছি তো আমি বুঝতাম না, ভাইসাব আউক্কা। আচ্ছা, তার পক্ষ থাকি আমি সরি আছে, I am sorry. তার কত বড় সাহস, তুই আমার পিঠের মাঝে মারিস? আচ্ছা, আচ্ছা, তুমি আর একটা মারি দিবা রে, এবার প্লিজ, প্লিজ, বুঝার চেষ্টা করো। না, আমি করছি। কিতা? কুন সময় থাকি তেল মারলাম? তুই দেখা যায় না, না, তুই তো ডাইরেক্ট গরম অই গেছস। পাগল বুড়া রে, মুখে পাগল বুড়া। দেখতে নি, দেখতে পাগল বুড়া রে। ওরা আপনি বুড়ি, আবার না, প্লিজ, বুঝার চেষ্টা করো। বুঝতে না? তোমার কত বড় সাহস? এই, আঙ্গুল ভাঙি ফেলাইবে, আঙ্গুল ভাঙি ফেলাইবে। ওরা করবে, যা, যা, তোর ভাই না, তোর ভাই না, দেখি যা করতো, তোর ভাই। আমি ডরাই নি রে, আমি ডরাই নি। কোনো আলারে ডরাই না। এ রে, কোয়েল খাওয়াই মারি ফেলাই দেবো। কোয়েল খাওয়াই মারি ফেলাই দেবো। চুপ, চুপ। ওরা ওর বাচ্চা এলিয়নের সাও। আগ আমার ভাই, কত বড় সাহস, তুমিও মারছো, তোমার ভাইও মারছে। আমার ভাই আগ, দেখ ভাই, তান কত বড় সাহস, তাইনও মারলা, তাইনর ভাইও মারলো। আউক্কা আমার ভাইসাব, ভাইসাব আইলে দেখ ভাই, তার ব্যবস্থা কিতা করইন। আমি তো ইতা মানতাম পারিয়ার না। কত বড় সাহস দুলাভাইর, আমার বইনর উপরে আত তুলে। আমি যদি ও বাড়ির বউ অইতাম না, তে সোনার দান বুঝলা অইলে, কত দানে কত সার। তুই ও তোরে আমি কয়বার করে রাস্তার মাঝে চিল্লাচিল্লি করিস না। মাইনষে হুনলে, কিতা করতাম? মাইনষে হুনলে কিতা করবে? এই মাইনষে হুনের না, হ্যাঁ? চিল্লাচিল্লি ওলা করেন না। কত বড় সাহস, আমার বইনর উপরে আত তুলি লইছে। আর তুমি কিতা কররায়? তুমি তো কুন্তা কররায় না। আগে বাড়িত যাইলই, গিয়া দেখি কিতা অইছে। ভাইসাব, কিতা কও থামতাম? দুলাভাইর তো কপাল বালা। আফার জাগাত যদি আজকে আমি বউ অইতাম নানি, তে তাইন বুঝলা অইলে কত ধানে কত চাউল। এক কাম কর, তুই যাগি শাবানার বাড়িত। গিয়া তোর দুলাভাইর বিচার আচার করিয়া, মারিয়া, ধরিয়া, যেলা যেতা পারস, ওতা করিয়া বাড়িত আইস, আমি বাড়িত যাইগি। হেই, তোরে কতবার কই চুপ করতে? তোর দরদ বেশি তোর বইনর লাগি, না আমারও বইন বে? এই, আমারও বইন নানি, আমার কষ্ট লাগে নানি? আগে আমি যাইতাম চাইরাম, তারা বাড়িত যাওয়ার বাদে ঘটনা কিতা ঘটছে ওখান বুঝতাম চাইরাম, তারপরে বিচার। হুনো ভাইসাব, সঠিক বিচার যদি তুমি না করো, আমি কিন্তু আমার বইন লইয়া আইমু। ইখান তুমারে সুজা সাজা কইয়া রাখমু। তুই তোর যেতা পারস ওতা করিলাইস, আমার খান আমারে করতে দে। বারবার কইরাম, সঠিক বিচার কিন্তু করা লাগবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারে চিনলাম না, কার বাড়ি যাইতা, আপনার পরিচয় দেওয়া যাইতো না। পরিচয় দেওয়া যাইতো না কেনে? পরিচয় দেওয়া যাইবো। আমরা যাইতাম মনাইর বাড়ি। মনাই অইলো আমার বইনর জামাই, ছোট বইনর জামাই। আমি তার সম্বন্ধী। ও, আপনে মনাইর সম্বন্ধী? অয়, অয়। মানে আমারও তো সম্বন্ধী হিসাবে। এই মিয়া, বেবাটি মাত মাতো কিতার লাগি? এই সঞ্জনা, তুই থাম। এরে হুনো, এমনেও একটা ঝামেলাত আছি। আর নানি দেখাইলাম নে, কে কার সম্বন্ধে। জি অয় ভাইসাব, মামলা খুব জটিল, মামলাখান আগে শেষ করউক্কা। যা হুনছি আপনার বইন বড় কষ্টে আছইন। অইছে, অইছে, অন্যর বিষয়ে নাক গলানির দরকার নাই, নিজে চরকাত তেল দিন। অয়, অয়, ইটা আমরার পারিবারিক বিষয়। পারিবারিক বিষয়ে তৃতীয় পক্ষ হামানি ঠিক নায়, আর হারাই দিলেউ বেজাল বাড়ি যায় আরো। জি, আসলে আমি তৃতীয় পক্ষ অইয়া হামাইতাম চাইছি না, আসলে আপনে ভুল বুঝিলাইছইন ভাইসাব। এরে, বইনে মনে অয় ভুল বুঝিলাইছে আমারে। এরে, আমি ভুল বুঝাবুঝির কিচ্ছু নাই। জি। আপনারে দুখান প্রশ্ন করি। জি। সঠিকভাবে উত্তর দেন। জি, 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 জি। আপনার পরিচয়টা আমি পাইলাম। জি, আমি মনাই বন্ধু, ছোটবেলা থাকি কইতা পারইন বন্ধু। আর ই গাঁওত থাকি, ই গাঁওর অকলর খবর সবর লই, অকলর ঘরো কিতা অয়, কেমনেদি কিতা অয় না অয়, ইটা একটা আমার দায়িত্ব মনে করইন। ও, আচ্ছা, বুঝছইন? আচ্ছা, আচ্ছা, ও আর কি। বুঝছি, বুঝছি। আর মনাই আর আমি একলগে চলি। বুঝছি, বুঝছি। ও আর কি। আপনে বন্ধু তো মনে হয়। জি, জি। বন্ধুর লাখান বন্ধুর জাগাত থাকি যাউক্কা। জি, আচ্ছা। পারিবারিক বিষয়ে জড়ানি আপনার ঠিক অইলো না। না, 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 না। আর অউ যে কিতা কইলা, গাঁওর কেউ খোঁজ খবর লইয়া, খবর, মানষর সেবা করি। সেবা করো। সেবা করি। ইটাও বাদ দিলাউক্কা। না, না। কারণ আপনার চেহারা সুরতে লাগে, হ্যাঁ, ফেস লাগাওরা আপনে, বুঝছইন? না, না। আমি চাইরাম না আমার বইনর সংসারো আপনে গিয়া ফেস লাগাইন। না, ঠিক আছে, আপনারা মনে হয় যাইতা মনে হয়। জি, আমরা যাইতাম, জি, আপনে যাউক্কা, আমরা কোন মনে হয়। জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মাগনা মাতো আইছো। আচ্ছা, আমি বুঝলাম না। বেটা কিতা দেখলো? কুমনেদি দেখিয়া কইলো, আমারে সন্দেহ লাগে, ফেস লাগে। না, জিকাইতাম। আচ্ছা, যাই, যাইমুনে মনাইর বাড়ি একবার গিয়া পরিচিত অইলে মাততাম পারি। যা, আমার প্রতি আমি ঠিক। শুধু গান গেয়ে পরিচয়, শুধু গান গেয়ে পরিচয়, চলার পথে ক্ষণিক দেখা, এ কি শুধু অভিনয়, শুধু গান গেয়ে পরিচয়, শুধু গান গেয়ে পরিচয়। এই অবুঝ মনে কি যে কোনে কোনে চুপি চুপি দোলা দে। ওই বলতো কইলাম। আফা, এ আফা, আফা। ও গো জোছনা, তুমি বলো না, কেন রে উতলা হৃদয়, শুধু গান গেয়ে ফুরিল। আফা! আফা! অইছে, কান্দিস না, আগে ক আমারে কিতা অইছে? ইয়ারে, খালি করে ভাই, আপনারা একজন ভালা অইছে, আপনারা বন্ধু লিয়ে লোক কি? আমারে ডেইলি খালি মারে, খালি নাকে মুখে তোরাইলায়। তোমার দোষ ছাড়া কিতা আমার বইন তোমারে মারে নি? আমি তো করি না, তোমার বইন তো করে। ঠান্ডা হও, আমি আইছি। আফা, আমি তো কুন্তাও বুঝলাম না। বউ অইলে আরেকজনে, আর বিদায় দের আরেকজনে। দুলাভাই কই? তাইন অউ একটু আগে বার অইয়া গেছে। তে কিতা? আমার তো বউ নাই গেছে না, আমার যদি বউ থাকতো না নি, লাইট থেকে উস্তায় বিদায় করি লইলাম নি। কপাল বালা তোমার, আমি যদি তোমার বউ অইতাম না নি, কাপড় যেলা কছইন না নি, অলা কছলাম নে। এই সঞ্জনা, তুই কিতা শুরু করছস? হ্যাঁ? যে মামলার লাগি আইছি, অউ মামলা আগে শেষ করি। অয় রে বাবাই, আমি আর ই চিড়িয়াখানাত থাকতাম না, ই চিড়িয়াখানা থাকি আমারে লইয়া যাও। আচ্ছা গো বইন, তুই চিন্তা করিস না, আমি যখন আইছি কেন, একটা সমাধান করিয়াউ যাইমু আমি। ওরে বে, তালে করে ভাইসাব, বিচার করতে করো, আমার কুনু সমস্যা নাই। অইলে আমার বিচারটা আগে করবায়। খালি উঠতে বইতে পিটা খাইরাম, খালি পিটা খাইরাম, বারে পিটা খাইরাম, বন্দো পিটা খাইরাম, ঘরো পিটা খাইরাম। আল্লাহ রে, পিটা খাইতে খাইতে আমি করে তেল ছাড়া পরোটা অই গেছি। আচ্ছা নি, তে এক কাম করো, বাটির মাঝে থুড়া বাজি লইয়া, অউ তেল ছাড়া পরোটা আছে না নি, বইয়া চপর চপর করি খাও। এ আফা, ঘরো আ। আমারে ঘরো লইয়া গেল, আমারে ঠিক। এরে, ও তালে রে ভাইসাব। কও। তুমি টেনশন না, আইছো দিও ভাই, বোন জানি। আমার বড় হিসাবে দিন দিন মারবায় নি। না, বেক্কল আর বেক্কল। আসলে তো এখানকার চিড়িয়াখানা জায়গা। তুই, মানতে পারি, দূর হয়ে যা। এটা আমি কোন কিতা করতাম? আমার বড় ভাই যদি তারে মারে, তো আমারে মারতে পারে। আমি যাই, না যাইতাম না, ঘরো থাকতাম। ডাক্তারও বাজাইতাম না। কিতা করতাম, কিতা করতাম, কিতা করতাম? কিন্তু তো, মুতে ধরতে সামনে দিতাম, ও বাদ দিয়ে দিতাম। তাই অখন আমারে চিনছে না, তাই চিনছে না। এক জাগাত উষ্টা মারি নাক ফালাইলাম, এক জাগাত মুখ ফালাইলাম। এই, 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 এই। বিষয় কিতা বুঝলাম না তো? নয়া বিয়া করছো? এই। অখন তো থাকতে বাড়িতে, বারে বারে কিতা? এ আতর আলী। কিতা? ডরাইছত নি? না, ডরাইতাম না। ডরাইস না। বিয়া করছি বালা কথা। বিয়া তুমরাও খাইছো, গাঁওর সব মাইনষে খাইছে, বুঝছস নি? অখন কথার লগর কথা অইলো গিয়া, এরে, ইবা ইবা চাইস না, খাউজার গিয়া, অতার লাগি খাউজাইরা। কিতা? এ বিয়া করছি করি কিতা সারাদিন বউর কান্দা কান্দা থাকতাম নি? না, না, নয়া দামান তো মাইনষে তো খারাপ কইবো। মাত্র বিয়া করলে মাত্র দুইটা দিন অইলো। বারে বারে থাকলে তো মাইনষে খারাপ কইবো বেটা। বউরে লইয়া থাকতে, বাড়ি ঘরে থাকতে। এ আতর আলী, আর কইস না রে ভাই, বিয়া করিয়া বুঝছস নি? কানো আত দেস নি? না, আওয়াজ। ও, আমি বেশি জুরে মাতরাম নি? ওই। ওই আর জুরে মাতরাম না, আস্তে উত্তর মাতরাম, আচ্ছা, আস্তে মাতরাম, হুন। আমি রে ভাই বিয়া করিয়া আনি, আমার বউয়ে আনি আমারে তেল ছাড়া পরোটা বানাইছে। হেই বেবাট কুনানো, তেল ছাড়া কুনুদিন পরোটা অয় না, অয় রুটি। আর তোর বাড়িত যৌথ বাহিনীর অভিযান চলে, তুই ইনো কিতা? ইয়া মালিক, ইয়া মালিক, ইয়া মালিক কয়েস। আতর আলী, যৌথ বাহিনীর অভিযান আমার বাড়িত চলের, অথচ আমি জানি না। এই, ইতা কিতা মাতস? কেমনে আইছে? কিতা আইছে? কিজাত গাড়ি আইছে? পিকআপে আইছে না লেগুনা আইছে? লেগুনা আইছে না কারে আইছে? বাসে আইছে না ট্রাকে আইছে? মোটরসাইকেলে আইছে না বাইসাইকেলে আইছে? বিমানে আইছে না হেলিকপ্টারে আইছে? নৌকা আইছে না জাহাজে আইছে? হায় রে হায়, আগে হুনতে তো। এই স্পিড যে চালাইছস, কইতে তো সুযোগও দিরে না। আচ্ছা। এরে, আটি আইছইন, আটি আইছইন। তোর সম্বন্ধিকার শালি, বুঝছত নি? তোর বাড়িত গেছইন। এরে, তারার গতিবেগ আমার গেছে তেমন সুবিধার মনে অইছে না। মনাই রে, তোর উপরে আরো কুটলা আছে রে মনাই। কিতা, কিচ্ছু কইলে না কিতা? মনাই রে, তোর বিয়ার আগে আমি তোরে কত নিষেধ করছি যে ভুলেও লামাত বিয়া করিস না, একটা ঝামেলা অইবো। ইতার উপরে আমার কুনু ধরনর আস্থা নাই, বেজালি, বেজালি। ভাই রে, আর কইরি নি রে ভাই, আকলর দোষে আনি আমি মনাইবা ফাঁসি গেছি রে ভাই। অউ যে কইলাম না নি, তেল ছাড়া পরোটা অই গেছি। আমার বউয়ে আনি আমারে তেল ছাড়া বাজি করিয়া হালকা রুটি লইয়া বুঝছত নি, চপাত চপাত, চপাত চপাত না খাইয়া খায় রে ভাই। হেগিয়ে যে কইছে না নি আমারে বিয়া করতে, আমার অলা মরতাম রে ভাই। হ্যাঁ, না কান্দিতাম না এখন। ওই, কান্দা স্বাস্থ্যর লাগি খারাপ জিনিস, কান্দা বালা নায়, ও ভাই, না, ইবায় তো তোর বাড়ি না। আমি কই কিতা হুন, অখন সুজা বাড়িত যা, বাড়িত গিয়া না নি, আর দেখ যৌথ বাহিনী কুন ধরনর অভিযান করের, কিতা করের না করের, নিজে উপস্থিত থাকলে তো বেটা বুঝতে পারবে না কুনু সমস্যা আছে। আতর আলী। কিতা? ডাইনে কিতা? ফুরকি। বামে কিতা? ফুরকি। মাঝখানো কিতা? রাস্তা। আমি কই? আছত আমার কান্দা। ই সাইডে কিতা? কোন সাইডে বে? ও সাইডে, আমার সাইডে। লেবুর কাটা, কলা গাছ। এর বাদে কিতা? আছে রে পানি। পানি? ও ভাই রে, জানে করতো পানি, জাপ দিলাইতাম। না রে। জাপ দিলাই রে। না, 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 জানে আর পানি। না, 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 অইতো না, অইতো না। ইলা করলে অইতো না। তুই এক কাম কর, ও ভাই আয়। আমিও ও ভাই যাইতাম, তুই যাগি বাড়িত, আল্লাহ আল্লাহ করিয়া। ও ভাই আয়। ও ভাই, আমার ডর করে। কেনে বে? ও ভাই রে, আমার ডর করে রে। এরে ও ভাই আয় তুই। ও ভাই, আমার ইবা যাইতে ডর করে রে ভাই। আরে তোর বাড়িত তুই যাইতে, বউর ডরাইতে কিতা রে? ও ভাই রে, জানোস না রে ভাই রে ভাই, কালকে রাইত রে ভাই, ওলান রে ভাই, ওলান রে ভাই, ওলান রে ভাই, তাকিছে রে ভাই, আমার অনা শেষ রে ভাই। ওই, আমি বুঝতাম পারছি, একটু জোরে মারছে। আচ্ছা, ঠিক আছে। তোরে মারিছি নি আমি? না, না, দেখাইছোস, দেখাইছোস। ওইয়া, ওইয়া। আতর আলী, পানি পড়ি যায়। না, না। বাসাইলাই তাই নি। আয়, আচ্ছা। পড়ি যায়। আতর আলী, একটা বার ছাড় বল। না, না। একটা। ও ভাই, ও ভাই। যাগি বাড়িত যাগি, রাগ করিস, রাগ করিস না। ও বাড়িত যাগি, ওই, রাগ করিস না। ইয়া আল্লাহ। আসসালামু আলাইকুম ভাইসাব, ভালা আছইন নি? কুন সময় আইলা? কিতা আইলা? গাড়ি আইছইন না আটি আইছইন, রিক্সা আইছইন না সিএনজি আইছইন, সিএনজি আইছইন না বাসে আইছইন, নৌকা আইছইন না জাহাজে আইছইন? খুঁটি মারো কইলাম নু। আমি কিলান আইছি, কেমনে আইছি, ভালা আছি না বুরা আছি, ইতা পরে পাইমু। আগে আমি যেখান জিকাই, ওখান উত্তর দেও। কিতা জিকাইতে ভাই? ভাইসাব, কিতা জিকাইতা জিকাইন, ভাইসাব, জিকাইন, জিকাইন। ও ভাইসাব, কইরা আমার কি বুঝছইন নি? খাওয়া দাওয়া করছইন নি ভাইসাব? খাওয়া দাওয়া করছি কিনা, ইখান পরে জানা। জি অয়, জি অয়। আমার বইনে যেখান ফোন দিছে, জি অয় ভাইসাব। ইখান হাছা নি ওখান কও। কিতা অইছে? এখন কিতা গলা বাইদি তুমার সুর বার অয় না নি? আমারে পিটার সময় তো বাঘর মতো গর্জন করো। বারাইবো কিলা? অখান তো গলা দি এক গোছা হামাই গেছে। এ রে, ও ভাবি, ভাইয়ে তো বাঘর গর্জন দিছইন না নি? আমি যদি বিয়া করি না নি, আমার বউ উল্টা পাল্টা কুন্তা করলে, সিংহর গর্জন দিয়া না নি, তাইলে বালা করি কুটলা দিমু। Action! No sound. ভাইসাব, কইরাম ভাইসাব, কিতা আর নি? যাও আর তো অই গেছে ভাইসাব, আল্লাহর রাস্তে মাফ করি দিলাইন না কেনে ভাইসাব, ভুল অই গেছে ভাইসাব, আর জীবন যদি কিতা করতে কুনু ভুল টুল নাই, আমি আমার বইনরে নেওয়াত আইছি। ও বইন গো, তুই মাতিস না ভাইসাব, আপনার পাও কান্দাত ধরি ভাইসাব। নয়া বিয়া করছি ভাইসাব, অখন সকাল রাত সপ্তাহ রইছে ভাইসাব। গাঁওর মাইনষে খাইয়া গেছে ভাইসাব বিয়া, বুঝছইন নি? আমার বউর লগে অখন সকাল রাত রইছে ভাইসাব, আপনে আপনার বইন নিয়া যাইন ভাইসাব। আমার বউ যদি যায় কি ভাইসাব, আমি লাড়ার ভাই বুঝতে অইছি ভাইসাব, একদিন বুঝি অসহায় অইয়া, উষ্টা খাইয়া মরিযিমু ভাইসাব। অইছে, ভাঙ্গা রেকর্ড খান বন্ধ করো। যেলা কইরায়, কথা ঠিকঠাক মতো, আর কুনুদিন আওয়া লাগতো না বিচার লইয়া। জীবনেও না, জিন্দেগিও না ভাইসাব, মরার পরেও না। ও ভাইসাব, ও আল্লাহর রাস্তে মাফ করি লাউক্কা। ও যাও, শেষ সুযোগ দিলাম, আর সুযোগ পাইতায় না কিন্তু। ভাইসাব, আর দরকার নাই সুযোগ, ভাইসাব, বুঝলা, জীবন যদি কি ইটা করলে তো আমি সুযোগ দিতে, ভাইসাব, আউক্কা, করো আউক্কা। মানে যাও, ভাইসাব, বাস লইয়া দেও। আটো, ভাইসাব, আউক্কা, করো। আটো। জয়, ভাইসাব, আটো। জয়, এই, আটো, আনে। জয়, জয়, I, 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 সবাই, ভাইসাব, অত প্রেশার দিতে, ভাইসাব। কি রে গো, তুই তো সমাধান অইলো। এলা আও না কেনে, তেলে করে ভাইসাবর লগে নানি আইও। গাঁও খান চক্কর দিয়া। আচ্ছা, সব তো যখন সমাধান অইছে, তে ঘুরা যায়। আটো। আও, আও। এরা ও যে আন্ডার গাঁও দেখেন, দিয়ে সুন্দর আন্ডার গাঁও। ইলা গাঁও জীবনেও পাইতায় না। এরে হুনো, আমারে গাঁও দেখানি লাগতো না নতুন করি। আমিও গাঁওর ফুড়ি। কেলে তুমার তান গাঁওর আন্ডার গাঁওর বেশ কম আছে গো। কিতার বেশ কম? বেশ কম অইলো কি তুমার তান গাঁও নানি আউরর মাঝখানে দি রাস্তা। আর কুনু গাছ গাছালি কুনতা নাই। আন্ডার গাঁও দিয়ে সুন্দর দুই সাইডে দিয়ে দেখো গুয়া গাছ আছে। তুমারে কইছে, তুমি যে আরুয়া তার প্রমাণ দিছো। ইনো যেলা গাছ আছে, আমার গাঁও তো গাছ তুমার আছে। তুমার বইন লাখান জল্লাদ। হ্যাঁ, দেবে আছি তুমি। এ মাঝখানে আবার চোখ টিপা মারি দিও তুমি। হাসানি, আমি জল্লাদ। কেমন লাগে শুনা, আবার চোখ টিপা মারি দিও। তুমার শরম বরম কুনতা নাই, করে দই লইছো। ইয়া! শরম বরম কুনতা নাই, আইও কইছে। তুমার মুখে যাইতাম না। এরে আর করতাম নায়। ইটা একবারে এই, এই, কিতা রে আফজল, কিতা ঘটনা কিতা? না বা, আতর আলী বা, আন্ডা বাড়িতে বেজাল আছে না নি? সব সমাধান অই গেছে। আর সামনে দিনে নিয়ে রে, তুই খবর আছে। এরে, ঘরর সব খবর কিতা বাইরা মানুষরে কওয়া লাগে নি? ইয়ার লাগে বইন, ইয়ার লাগে বইন, ইলা এখান কইন না, ইলা এখান কইন না। আমি অইতাম পারি বাইরর মানুষ, কিন্তু তারার বাড়ির সব খবরাখবর আমার ভিতরে আছে, আমার মাথাত আছে। কইতে পারো হারা গাঁওর সব সংসারর খবর আতর আলীর গেছে জমা থাকে, কারণ উপকারও লাগি তো আমি। অয়, অয়, এরে, তাইন নানি আন্ডারে নানি সব সময় বুদ্ধি দিয়ে। হাসানি, ও ভাইসাব, আপনার কিতা অন্য কুনু কাম নাই নি? খালি কিতা থাকইন নি মাইনষরে বুদ্ধি দেওয়াত? অয়, কইতা পারো, ইটা আমার পেশা। আমি মানষরে বুদ্ধি দিয়া যাই, খালি বুদ্ধি দিয়া যাই। এরে, কয়দিন আগে নানি, আফজলরেও কইছলাম, এক কাম কর, তোর ভাবির হুরু বইন যে, ও তানরে বিয়া করি যা। আমারে কিতা কয় জানো নি? আমারে কয়, "না, না, ইগুরে বিয়া করা যাইতো না, ইগু ফেসি।" কিতা? ওই। ওই, বাইরে মানষর কানো দাঁড়াই ফেসি কও না, হ্যাঁ? আর ফেসি কইবে নি? আর ফেসি কইবে নি? হ্যাঁ? কত বড় সাহস? ও আতর আলী গো রে, আতর আলী কুনানোর। ওই তুমি কিতা করলায়? বালা করলায় না বুরা করলায়? ইয়াল্লা, ইয়াল্লা। আমি আফজলরে একবার নায় তো, পাঁচ পাঁচবার কইছি বুলে, "ভাবির ছোট বইনরে বিয়া করিলা, বিয়া করিলা, বিয়া করিলা।" পাঁচ পাঁচবার কই কিতা জানো? খালি কয়, "ফেসি, ফেসি, ফেসি।" এর বাদে কয়, "তুমি বুলে খালি তারে দেখলে চোখ টিপা মারে, চোখ টিপা মারে।" কিতা? আমি ওটা করি না, হ্যাঁ? কইছে, আমারে কইছে। নিমসা ফুয়া। আমারে কইছে। আও গেছে, গেছে, দূর। হ্যাঁ, খেলা তো মাত্র জমলো। ইলা মামলা শেষ অই গেলে তো অইতো না। তাইলে আমার কাম কিতা থাকলো? আমার কাম থাকতে অইলে মামলা থাকা লাগে। না, না, না। ধরো না, ধরো না, ধরো না। না, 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 না। মারো না, মারো না, মারো না। না, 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 না। মারলো। ও মাই গো মাই। ও ফেসির ঘরো ফেসিরে বিয়া করলে তো আমারে জানে মারিলিবো। কইলে টিপা মারি মারিলিবো। মরি গেছত নি? ইলান তো বিছনাত উঠিয়া মরস না। ভিতর জাগা আছে, আমি বুঝরাম। এই হুন, তুই মনে করছস তোর ভাইর যে পাওত ধরছি, শেষ অই গেছে, নত অই গেছি, সবটা বেজাল শেষ। না, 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 না। মনাই মিয়ার এখনো ভিতরে রাগ রইছে। খালি তোর ভাই যাউক, বুঝছস? ওলান তাস দিব, তাস যারে কয় দেখবে তো। ঘুমাইতাম, রাইত অইছে, এবলা ঘুমাও। জি না, ঘুম আমার চউখো আইতা না। যতদিন বড় আনি, তারা আমার বাড়ি ছাড়িয়া না গেছইন, বুঝছো? হারামি অকল, কি হারামি, আল্লাহু আকবার, ইয়া কয়ে। তারা প্ল্যান করি, প্রোগ্রাম করিয়া, আমি মনাই মিয়ারে ফিট্টু। পারতা না, এ রে, মনাই মিয়া কত বড় আনাড়ি রানি, অখনো তোর ভাইয়ে টের পাইছে না, দেখবে, বুঝবে। অত সময় ধরি বকবক কররায় না নি, কিতা কইরায় বুঝরায় নি? ভাইসাবে যদি হুনইন না নি, তে কিন্তু ঠেং ভাঙ্গিলিবা। কিতা কইলে বান্দি, আমার ঠেং তোর ভাইসাবে ভাঙ্গিতো ভাই। ও ভাইসাব, ভাইসাব রে বো। মুখ বন্ধ, মুখ বন্ধ। এই, কিতা অইছে? কিতা অইছে? কিতা অইছে? আত তুলছস আমার বইনর উপরে? ভাইসাব রে বো, এখন কিচ্ছু কইতাম না। রাইতটা ফুয়াক, মামুজিরে একটু খবর দেও। ও সিনরে, কাদা ঘুম ভাঙ্গি আইছি। কি আমারে গলার মাঝে টিপা মারি তো, ও সিনরে। তোর আবার কিতা অইলো? গোলাপ। এই, ঠিক আছে, তুই অখন শান্ত থাক, আমি মামুজিরে খবর দিরাম। কেনে গো? রাইত ফুয়াইলে কইতে। অখন কইলা? না, না, অখন কইতাম না। রাইত ফুয়াক। আমি সবটা বুঝি লাইছি, সবটা আমি বুঝি লাইছি। মামুজিরে খবর দেওয়া লাগবো, মামুজি ছাড়া ইগুর সমাধান অইতো নায়। আমি দাঁড়িয়ে না, কাদা ঘুম ভাঙ্গি আইছি। উঠি রই গিয়া। যা, যা, উঠ গিয়া। ও সিনরে, ভিতরে কি করলে তুই ধরবি আমারে? বেল খা ধরছে না, মার করে এখন। দেখবো। কিতা অইছে? এ? ইনো না। লামাত যাও। আমার বিছনা, আমার বাড়ি, আমার কুনু মাত না, কইছি লামাত যাইতে, লামাত যাও। আমি হুতমু তোর বাপর লইলে হয়। লামাত যাও। এই, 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 আপনি ঘুরিয়ে ডাক্তার করবে, এই, এই, এই। লামাত যাও। এই, এই, কিতা বলে, এই, এই। পুরা আপনি তামশা দেখাই নিবি। আর না ঘুমাইবায়, আর ঘুমাইবায় নি। ওয়াল্লা, ও ডাকাইতর বুড়ি গো, আপন জামাইরে তুই ধাক্কাইয়া বড় করে দিলে। চুপ! না, ঠিক আছে। অনো ঘুমাও। এই, তুমরার ফোন পাই আমি দেরি করছি না, বিয়ান তো বালাউ আইছে। আচ্ছা মামুজি, আপনে আইছইন বালা করছইন। আপনারা হকলে মিল্লা আমার ইনো বিয়া দিছলা, আমি ইনো থাকতাম না, আর যাইমুগি। এ শাবানা, তোরে কুন গুলামে কিতা কইছে? আমারে ক। মামুজি, বুঝাবুঝির ইনো কুন্তা নাই। আমার বইনরে আমি লইয়া যাইতাম গিয়া। ওই মামুজি, আফারে ইনো রাখা যাইতো না, আফারে লইয়া যাইমুগি। এই বউ, কিতা বা তুমার কুন্তা কওয়ার আছে নি? সে মামুজি, কথা কওয়ার আছে মামুজি। মামুজি, কথা কইরাম মামুজি। সংসারর মাঝে মামুজি আনি ভালোবাসা থাকবো, রাগ থাকবো, অভিমান থাকবো, হাড্ডাহাড্ডির লড়াই থাকবো, ভালোবাসা থাকবো। এর লাগি কিতা মামুজি আপনে কউক্কা চাইন। বউয়ে কথায় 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 কইতে পারেন নি আমার, যে আমি আমার বাপর বাড়িত যাইমু গি, আমি আমার বাপর বাড়িত যাইমু গি, আপনে মামুজি বিচারখানতা করউক্কা। আপনে বিচারখান করউক্কা। এর লাগি কিতা তুমার ভাইয়ে তুমার সামনে আমার পিঠির মাঝে প্লেট উড়াইয়া মারিতো নি? এ শাবানা, আমি রায় দিয়ার, আমি যে রায় দিমু, ইটা তুমরা মানবায় নি সবে? জি মামুজি, জি মামুজি, জি মামুজি। হুন গো মাই শাবানা, সংসার করতে অইলে ইলা টুকটাক অয়। মনাই খুব বালা মানুষ, ইখান আমি জানি। মাই গো, সংসার করতে অইলে ইতা টুকটাক ইতা লাগে, ইতা সহ্য করা লাগে। হুনো বা দামান, জি। সংসার করতে অইলে, জি, সবটা বুঝা লাগে। আপনার মিজাজটা একটু ঠান্ডা রাখইন জানো। মামুজি, আল্লার দোহাই, খোদার কসম, মামুজি, আপনার কসম খাইয়া কইলাম, আর জীবন জিন্দেগি মামুজি, আমি কুনু জাতর রাগ গুসা করতাম নায়, বুঝছইন নি? আমি সংসার করতাম চাই মামুজি, আপনে যেলান কইবা মামুজি, অলান আমি থাকমু, বুঝছইন নি মামুজি? আমার শরীরখান তো আপনে হাতে হাতে গো দেখরা নি, আমার হাতে মারে, হাতে মারে, অত শখ করি বিয়া করছি, বউ যদি যায়গি মামুজি, বুঝরা তো আর। বউ ছাড়া আমি অসহায়। ইয়ে রে, ও বড় ভাই, তুমি তাইন দেখা যায় তুমার তান সব ব্যাপারে সমাধান করিলায়, আমার ব্যাপারে কুন্তা মাতো না কেনে? আচ্ছা, ঠিক আছে, লাগতো না। ছোট ভাই। জি। এ, হুনো, আমার মামুজি যেখান রায় দিছইন, জি। ওখানউ বহাল। জি। বুঝছইন নি? জি। আসলে আমরা কিতা অইছে, ও ছোট বইনে যখন ফোন দিছে সকালে, জি, জি। আমরা মনে করছি না জানি কিতা অইছে। জি, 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 ভাইসাব। ঘর দুয়ার মানে উড়ি গেছে। ইয়া আল্লাহ, ভাইসাব, আর কইন না জানু ভাইসাব, বুঝছইন নি? তাই তো না বুঝিয়া ফোন দিলাইছইন। আপনার আবেগর ঠেলায়। জি, ভাইসাব। আমরাও আইছি বেহুশ অইয়া। জি। আইয়া যা তা কইছি, তুমি মনো কিচ্ছু নিও না। ও ভাইসাব, আমি আল্লার দোহাই, খোদার কসম, আপনে আমার কুতা, আমার বড় ভাই নায়। আপনে আমার বড় ভাই নায়, বুঝছইন নি ভাইসাব? ইলা যদি না নি, আপনার বইনে যেন কইন না নি, কান্দিয়া রান্দিয়া যে আমি তানরে উষ্টাইয়া বাড়াইয়া বালা টিকে উড়া দিছি, বুঝছইন নি? তার বাদে আপনে আইন না জানো। দেখছইন যে ইখানো কুনু কিচ্ছু নাই, ডেকে ডেকেও লাগে। কিতা মামুজি? ডেকে ডেকে লাগে, আর তুমিও রেখো না, বুঝছইন নি? তুমি বালবাড়ি আইলা, তুমি আমার একমাত্র হালি, বুঝছইন নি? এর এখন আর রাগ গুসা বাদ দেও, মামুজি। ভাত চাইরটা খাইয়া যাইবা নে, যেহেতু আইছইন, বুঝছইন নি? ভাত তো পরে খাইমু বা। রায় আর অখান বাকি রইছে, অখান হুনো। আমি জানি মামুজি, আপনে কিতা রায় দিবা। আমি একলা থাকি তো, এর লাগি আমার মাথা গরম থাকে। আপনে চাইলে আমারও ফেসি বন্ধুতারে আমার দেওরের লাগি ও বাড়িত আনি দিতা। না রে সোনা, তুমি তাইলে আমার বড় ভাইরে মারো না নি। তুমার বেশি আর বেশি লম্বা মাত না, মামুজিরে সালাম করো। হ্যাঁ। সালাম করো দুইজনে। সালাম করো। আজু, তুই ডরাইস না। তোর বাপি আমারে, বুঝছস নি, তেল ছাড়া পরোটা বানাই দিন, ইখান ঠিক আছে। কিন্তু আমার মায়ার হালিয়ে আমারে তেল ছাড়া পরোটা বানাইতো না, তোরেও।